저 너무 못 봤어요. 공부를 안 했으니까. 수학하고 넘겨야 돼서. 근데 과학은 왜? 하하하 간다니까? 큰일 났을 때 오면 나도 큰일 난 거거든? 싸가지 없었어. 귀를 팔까? 요즘 아이들이 전혀 그렇지 않거든. 요즘 아이들이 전혀 그렇지 않아서 우리 애 정도면 착하죠. 못 보셔서 그래. 이럴 순 없잖아. 개판이에요. 막 이럴 순 없으니까. 선생님한테 막 카톡 주세요. 저 불면증인가 봐요. 학교에서 7시간을 쳐자는데 어떻게 집에 가서 자? 당연히 못 자지. 곰탱이도 그만큼은 안 자. 저 자리가 제일 졸리다고? 아 그래? 너는 근데 전천후로 다 졸았잖아. 여기 돌아가면서 졸았던 것 같은데 여기서도 자고 여기서도 자고.